వెల్కమ్ టు క్యూబ్ టీవీ. పాలను సరఫరా చేసేందుకు ఎటువంటి వాహనాలు వాడతారో మనందరికీ తెలుసు. పాతకాలం నుండి చూసాం. ఏ లూనానో, ఏ స్కూటరో, ఏ చేతకో, లేదు అంటే ఓ స్ప్లెండరో, ఓ హీరో హోండా బండో ఏదో కంపెనీకి వాడతాం. కానీ హార్లీ డేవిసన్ వాహనాన్ని కూడా పాల సరఫరాకు వాడుతున్నాడు ఓ వ్యక్తి. అదెక్కడో కాదు, గుజరాత్లో ఈ వాహనం ద్వారా తను ఇంటింటికి తిరిగి పాలను అమ్ముతున్నాడు. ఇలాంటి సంఘటనే ఇప్పుడు సోషల్ మీడియాలో వైరల్గా మారింది. దీనికి సంబంధించి అంటే హార్లీ డేవిడ్సన్ సంబంధించి వెహికల్ అంటేనే ఒక స్టేటస్గా మనం చెప్పుకోవచ్చు. యుఎస్, యూకే లాంటి దేశాల్లో కూడా ఇది డబ్బున్నోళ్ళు మాత్రమే కొనుక్కుంటారు. కానీ ఈ వ్యక్తి మాత్రం తన డబ్బుతో ఆ వెహికల్ కొనుక్కున్న తర్వాత దానిని విహారయాత్రల కోసం వాడలేదు, లేదంటే పర్యటించడానికి వాడలేదు. కానీ పాలను సరఫరా చేస్తూ పబ్లిక్ సేవలు అందిస్తున్నారు. నిజానికి ఇంత విలువైన వాహనం మీద మరి ప్రజలకు చేరువై పాలు అందించడంలో ఆయనకు తృప్తి ఉందని చెప్తున్నాడు. ఇప్పుడు ఆ వీడియో వైరల్గా మారింది.